오늘은 여기 있는 이 AI 베개인 AI 하틴루 S 필로우 이 친구를 제가 3주 정도 실사용해보면서 느낀 점과 과연 이 제품이 좋은지 알려드리도록 하겠습니다. 일단 제품 처음 받았을 때 느껴지는 부분은 말랑말랑하고 고급진 메모리 폼 베개에 호스 같은 게 연결되어 있고 추가적인 기기가 있어가지고 뭔가 이제 스마트한 이런 베개의 느낌을 탁 받았었는데, 일단 구성 자체는 굉장히 깔끔합니다. 기본적으로 베개랑 연결이 되는 컨트롤 박스, 그리고 그 컨트롤 박스 전원 공급을 해주는 전원 어댑터 케이블, 요렇게가 끝이고요. 사용하는 방법도 그냥 컨트롤 박스에 있는 버튼을 눌려서 끄고 켜는 거밖에 그냥 하드웨어적으로는 할 게 없어요. 그리고 연결 방법 자체도 굉장히 간단한데 설명서가 있어요. 기계 아래쪽에 있는 QR코드를 스캔만 하면 스마트띵스에 이렇게 바로 세팅이 완료가 됩니다. 전용 프로그램이 없다는 거 진짜 최고의 장점입니다. IoT 기기에서 진짜 제일 최악이 전용 어플을 사용을 해야 된다는 건데, 이 제품은 전용 어플 사용 없이, 그리고 IoT 사용하는 사람들이 가장 선호를 하는 삼성의 스마트띵스에 바로 연동이 된다는 거, 그냥 거기부터 저한테는 기본 합격점이긴 했어요. 그래서 이 친구의 기능이 뭐냐? 기본적인 핵심 기능인 코골이 감지랑 관리를 해주는 기능이 포함이 돼 있다는 겁니다. 삼성 스마트띵스에 이렇게 S필로우라고 장비가 나오게 되고요. 여기 이제 코골이 시간, 그리고 코골이 관리 시간, 그리고 온습도 센서도 달려 있고요. 밝기 감지 센서랑 휘발성 유기화합물, 거기다 이산화탄소 농도까지 체크해주는 이런 각종 센서가 100개 포함이 돼 있다. 그래서 이렇게 센서를 이용을 해서 측정된 데이터를 가지고 수면 환경 리포트 이런 것도 사용을 하실 수가 있습니다. 요 관련한 건 이제 뒤에 좀 상세하게 설명을 하는 걸로 하고, 그러면 제가 이때까지 실사용하면서 측정된 데이터를 보면서 조금 얘기를 해보도록 할게요. 기본적으로 이 S필로우 같은 경우는 스마트싱스랑 연동이 돼서 이렇게 데이터 저장이 되는 형태라고 보시면 되고요. 삼성에서 헬스라고 제공해주는 이렇게 앱이 있는데 이 앱에도 수면 관련 이런 것들을 볼 수가 있습니다. 근데 여기서 데이터를 좀 상세하게 로깅을 하기 위해서 제가 갤럭시 워치도 새로 샀습니다. 그래서 갤럭시 워치를 사용을 해서 이 삼성 헬스 앱과 연동을 했고요. 이 삼성 헬스 앱 같은 경우도 수면 관련 품질 이런 점수들이랑 뭐 등등 이렇게도 알려주는데, 여기에 코골이 시간이라고 이렇게 측정된 데이터를 보실 수가 있습니다. 그래서 잠든 시간 동안에 언제 코를 골았는지, 그리고 코골이 최종 시간과 코골이 소리를 들어볼 수도 있어요. 그래서 내가 코 고는 게 작게 고는지 아니면 좀 과하게 이렇게 크게 고는지 내부에서 파악을 할 수 있다. 근데 요거 중요한 게 있어요. 수면 관련 지표 같은 경우는 휴대폰을 유전원으로 두지 않더라도 계측이 가능한데, 코골이 요거는 충전 중일 때만 사용이 가능하다. 그래가지고 이게 좀 많이 불편한 거긴 한데, 요 부분이 이 베개로 해결이 가능한데 그건 이제 뒤에 설명하는 걸로 하고, 여기 헬스 기준에서 일반 베개를 사용을 했을 때 총 41분 이렇게 코골이가 계측이 됐고요. 코골이 보시면은 전체적으로 좀 오랫동안 한 번 골 때 좀 길게 이렇게 곤 거를 보실 수가 있습니다. 코골이 소리가 생각보다 좀 작아요. 저 코골이 막 옆에서 곤다고 막 얘기는 하던데 실제로 녹음된 걸 들어보니까 생각보다 그렇게 코를 크게 골지는 않는다. 그리고 요 AI 하틴루 S필로우 요 제품을 사용을 했을 때는 코골이 시간이 18분으로 반 넘게 줄어든 걸 보실 수가 있어요. 그리고 측정된 데이터 보시면 전반적으로 굉장히 띄엄띄엄 있는 걸 보실 수가 있어요. 요거는 이제 이 친구가 실제 코를 고는 걸 인식을 하게 되면은 베개가 막 움직여요. 베개가 막 움직이면서 실제 코를 골지 않게, 이렇게 마치 군대에 갔다 오신 분들 아실 텐데 코 골면 베개 좀 이렇게 좀 해줘라 약간 하거든요. 약간 그런 거 느낌으로 자동으로 이 친구가 해준다는 겁니다. 그래서 실제 코 고는 시간이 굉장히 줄어든 걸 보실 수가 있고, 코 고는 소리는 뭐 비슷해요. 사실 코 고는 소리가 자체가 달라질 수는 없죠. 코를 고는 게 인식이 되면 좀 있다가 베개가 작동을 하고 코를 골지 않게 되는 약간 이런 흐름으로 가기 때문에, 그래서 굉장히 많이 줄어든 걸 보실 수가 있고, 근데 제가 사실 그냥 평범한 수준이라고 생각을 하기 때문에 이제 또 뭘 했냐? 술을 마시고도 측정을 해봤습니다. 술을 마시면 또 코를 진짜 많이 골거든요. 맥주 똑같은 거 2병을 마시고 제가 한번 잡았습니다. 그러니까 화끈해요. 일반 베개 썼을 때는 코골이 시간이 1시간 18분, 진짜 말도 안 되게 길어진 걸 보실 수가 있죠. 그리고 코골이 시간이 특정 시간 타임에 엄청 길게 거의 연속적으로 미친 듯이 몇십 분 동안 이렇게 3번이나 고는 걸 보실 수가 있어요. 옆에 있는 사람이 괴롭겠죠? 그리고 코 고는 소리 자체도 이전에 비해서 좀 더 커졌어요. 옆 사람한테 굉장히 민폐를 끼칠 수가 있다. 근데 여기서 AI 하틴루 S필로우 이 친구를 사용을 해서 똑같이 술을 마시고 잤어요. 근데 여기는 조금
좀 더 심각한 게 뭐냐면 제가 일본에 얼마 전에 갔다 왔거든요. 일본 갔다 와서 저녁 비행기를 타고 돌아온 당일날 한국에서 바로 술을 마시고 잤어요. 그러니까 정말 피로한 상태로 마시고 자면은 당연히 코골이가 훨씬 심하겠죠. 근데 실제로 코골이 시간 자체가 23분으로 압도적으로 많이 줄어든 걸 보실 수가 있습니다. 여기 보시면은 코골이 고는 주기 자체도 중간중간 길게 고는 부분이 딱 사라지고 짧게만 고는 걸 보실 수가 있죠. 그래서 시간 자체가 거의 4분의 1 수준으로 75% 수준 엄청나게 감소가 된 걸 보실 수가 있습니다. 똑같이 요걸 사용을 해도 코골이 소리 자체는 확실히 술을 먹었다는 거 알 수 있는 코골이 소리는 아실 수 있지만 그 시간 자체를 명확하게 요 베개가 줄여준다는 거. 근데 이거는 헬스를 이용을 해야 되기 때문에 워치랑 갤럭시 휴대폰을 이용을 해가지고 계측을 한 거고, S필로우 자체로 계측을 했을 때는 정확도가 어느 정도 되냐, 일반 베개 측정 시에 21분에서 S필로우를 사용했을 때 12분으로 줄어든 걸 보실 수 있습니다. 여기 이제 술 안 마셨을 때, 그러니까 아까 41분에서 18분으로 반 정도 줄어들었는데 여기도 거의 반 정도 줄어든 걸로 계측이 되긴 한다. 근데 시간 차이가 나는 거는 당연히 계측하는 기기 자체가 다르기도 하고 알고리즘도 다르기 때문에 총 시간이나 이런 부분에는 차이가 날 수 있지만 뭐 어느 정도 감소되는지 그래프로 흐름을 보기에는 그래도 꽤 정확하게 볼 수가 있다고 보실 수가 있죠. 그리고 술 마셨을 때 기준에서는 S필로에서는 45분, 아까 1시간 18분짜리가 45분으로 계측이 됐고 AI 베개를 사용을 했을 때 19분으로 계측이 됐습니다. 헬스에서 18분으로 계측됐던 게 스마트싱스 요 베개를 이용한 측정이 12분으로 계측이 됐고요. 헬스 기준에서 23분 계측이 됐던 게 S필로에서는 19분으로 계측이 됐습니다. 그래서 이 S필로우를 사용을 해서 계측된 자료 자체도 꽤나 정확하게 계측이 되는 걸 보실 수가 있습니다. 완벽하게 동일하지 않은 거는 당연히 뭐 똑같은 마이크 위치로 수음을 하는 것도 아니고 알고리즘 자체도 차이가 있기 때문에 소폭 차이가 날 수는 있다고 볼 수 있고요. 근데 이제 측정되는 그 흐름, 어차피 내가 정확하게 1시간 3분을 골았네, 1시간 6분을 골았네, 뭐 이런 게 중요한 게 아니고 내가 언제는 20분 골았는데 한 10분 정도 이번에 비중이 한 50분 늘었다, 이런 흐름을 보는 게 훨씬 중요하기 때문에 사실 요것만 사용을 하셔도 실제 코골이가 일주일, 한 달 이렇게 계측을 했을 때 어느 흐름으로 감소를 하고 있는지, 증가를 하고 있는지, 어떤 컨디션일 때 괜찮은지 뭐 이런 것들을 아실 수 있다고 보시면 될 것 같아요. 그래서 이 베개를 사용을 했을 때 실제 객관적인 데이터 부분에서도 진짜 코골이 개선에 엄청난 효과가 있는 걸 보실 수가 있고, 실제 제가 체험한 느낌을 조금 알려드리면, 일단 제가 그냥 일반적으로 잘 때 문제가 뭐냐면 좀 많이 자요. 그러니까 8시간을 기본 디폴트로 생각을 하면은 피곤하고 그런 날에는 막 10시간, 12시간 이런 걸 기본 베이스로 자거든요. 근데 요 S필로우를 사용을 했을 때는 거의 항상 8시간에서 9시간 사이에 알람이 없는데도 깨요. 그리고 그렇게 깼을 때 피로한 게 있고 안 피로한 게 있는데, 요 베개 사용했을 때는 피로하지 않게 깔끔하게 깹니다. 그냥 일반적으로 잤을 때는 빨리 깨는 경우도 있습니다. 근데 빨리 깨는데 더 자고 싶은데 잠이 안 오는데 피곤함은 남아있는 그런 식으로 깨거든요. 근데 요거는 피로함이 해결된 상태로 항상 적절한 시간만 자고 깬다. 그래가지고 그 부분이 굉장히 신기했습니다. 물론 이제 이 코골이 자체가 사람마다 다르기 때문에 진짜 심각하신 분은 병원 치료를 받으셔야겠지만, 저와 같은 이런 타입에 있으신 분들 같은 경우는 진짜 수면 질 개선이랑 코골이 줄이는 둘 다 엄청나게 잡으실 수 있지 않을까라고 생각을 합니다. 그리고 이 친구가 센서가 달려있죠. 이 센서를 이용을 해가지고 루틴을 만드실 수가 있는데, 여기 이제 수면 환경 대시보드 여기 오시게 되면은 이렇게 이제 센서를 이용을 해서 기록이 된 게 나옵니다. 온도, 밝기, 뭐 이산화탄소 흐름, 습도 뭐 이런 거 다 기록이 돼서 이렇게 보이죠. 근데 그거 말고 취침 시간에 기기 제어하기라는 옵션이 있는데, 여기에 들어오시면 수면으로 인식이 되거나 뭐 수동으로 수면 모드를 하거나 뭐 그런 걸 했을 때 세팅을 할 수가 있어요. 그래서 저 같은 경우는 지금 불 끄는 거 2개만 넣어놨거든요. 또 저희 집이 이 스마트싱스 아파트가 되는 신식 아파트여가지고 집안에 있는 웬만한 기기들을 다 스마트싱스로 제어를 할 수가 있어요. 전동 커튼 같은 경우도 수면이 될 때 몇 시간 안 잤는데 바깥이 밝아져서 방이 밝아질 수도 있지 않습니까? 그래서 그런 걸 자동으로 닫게, 이런 것도 세팅을 할 수가 있습니다. 그런 거 말고도 수면 정보, 여기 잠들 때 일어날 때 그것도 여기서도 세팅을 할 수 있고요. 베개에서 이제 밝기가 100럭스 이상이 된다, 만일에 일정 시간 뭐 이렇게 5분 동안 유지가 된다, 뭐 이런 식으로 하면
하면은 아까 같은 수면 기준으로 하는 게 아니고 여기 밝기가 일정 이상 돼서 뭐 커튼을 닫거나 해가지고 밝기를 안막으로 만들어준다. 이런 것도 하실 수가 있는 거예요. 그래서 스마싱스를 쓰시는 분들에게는 별도 센서 기기들을 구매하지 않고 AI 핫힐로 S필로우 하나만 가지고 내가 자는 근처에서 인식된 걸로 정확하게 자동화를 세팅을 하실 수가 있는 겁니다. 그리고 요 수면 환경 리포트랑 헬스에 있는 정보를 이용을 해가지고 습도가 어떻고 온도가 어떻고 밝기가 어떨 때 꿀잠을 자는지를 파악을 해가지고 금방 말씀드린 요 루틴 자동화 같은 걸 이용을 해서 뭐 제습기, 에어컨, 공기청정기 등등까지도 자동화를 해서 항상 최적의 상황에서 잘 수 있게 만들어줄 수도 있다. 그래서 전 지금 AI 핫힐로 S필로우로 바꾸고 나서 계속 실사용을 하고 있습니다. 그냥 일반 베개로 바꿀 생각이 없어요. 기본 베개 품질 자체도 굉장히 좋은 메모리폼 베개이기도 해가지고 편하기 때문에 계속 사용을 할 예정이고, 그래서 이 제품 어떤 분들한테 추천을 드리냐, 코골이가 조금 고민이신 분들, 나 혼자 자는데도 뭔가 코골이 때문에 불편한 경우가 많다 하시는 분들도 구매를 하셔도 될 것 같고, 코골이 자체가 별로 없으신 분들이더라도 수면질 개선을 위해서 사용을 하면 여러 가지 센서들이라든지 코골이를 사실 뭐 조금만 골더라도 효과가 있기 때문에 굉장히 좋지 않을까 싶고요. 스마싱스랑 연동을 해가지고 내가 잘 때 어떤 데이터가 생기는지를 모아가지고 개꿀잠을 잘 수 있게 만들어 보고 싶다 하시는 그런 분들에게도 추천을 드리도록 하겠습니다. 그래서 이 제품 가격이 얼마냐? 제가 AI 관련 요런 베개 예전에 봤을 때 사실 몇십에서 100 막 이 정도까지 하는 제품들도 봤었거든요. 요 제품 출시 특가 29만 5천 원에 판매를 합니다. 근데 정상가는 33만 원이기 때문에 지금 할인할 때 구매를 하시면 굉장히 좋지 않을까 싶고요. 그리고 요 구매할 수 있는 링크를 영상 설명이나 댓글에 달아둘 텐데, 요 링크로 구매를 하시게 되면은 선착순 100명에게 베개 커버 3종을 모두 드립니다. 아이보리, 네이비, 그레이인데 요거 모두 다 드립니다. 300개 나가는 거죠. 100명에게 3개씩 나가니까. 요즘 AI 많이 하는데 내가 물리적으로 이 AI를 체험을 한번 해보고 싶다 그러신 분들 이번 기회에 한번 사보시면 좋지 않을까 싶고, 구매하시는 분들 말고도 이 제품 체험을 해보실 수 있게 3대를 준비를 했습니다. 참여 방법은 항상 했던 대로 영상 설명에 있는 눈쟁이 놀이터 디스코드에 가셔서 이벤트 탭에 참가 누르시고 유튜브 돌아오셔서 댓글에 본인 디스코드 아이디랑 댓글 내용 작성해 주시면 참가 완료되고요. 디스코드 아이디 모르시면 /디코 아이디 확인이라고 저희 디코에서 치시면 본인 아이디 나오시니까 그거 복사 붙여넣기 해서 그대로 사용을 하시면 아주 쉽게 이벤트 참여하실 수 있습니다.